ก็มีใบใจฐานะทีฐานะปูให้ตุ่มร้อมแต่เนี่ยนโยบายทีตาเกิดอย่างไม่เถอะฮะคนจางเยอะยมสมรำลึกมาดองทีดอกโกนจาวยืงเจียปีเซทำไมยืงได้รู้นึกสกรายพยมนังนี่ยีมุ้ยมุ้ยอ่อยบานฉบะอ่อยโกนจาวยืงบานเจียบจวนกาทำไมยืงรู้นึกสกรายเจียปีเซขมิ้นจุ่มนอนกรอยนังสับเพียซาทำไมก็เหมือนซื้อยุลยังเมียนแต่พยมนี่ยีมุ้ยมุ้ยอ่อยบานฉบะเติบโกนจาวยืงยุลบานได้You have the right to believe what you choose, but you have to think well before you doing it. Vous avez droit de croire ce que vous choisissez, mais il faut bien penser avant de le faire. Mien nay tha, nét mien sat chưa.À với đề nè chưa bàn còn phần tái muốn nâng nè quan tro nè đề nè trong quan tro nâng số mê ta kết ở bàn trước mặt luôn muốn nâng chưa rớt nè quan tro hãy dưỡng dương chơi thể xua hay xua tiệt tử ta mình đương dương áhai đ vây ban chỉ dương trâu tại bành chạy thành nạ bành chạy bạc phụ xôm bây tại bà chìa phô rốt sọc ngay ni có trong bành chạy bạc phụ đòi xa vậy đòi xa tại rương để vô bài tiệt hai dương chạy xua hay xua tiệt nạ ta nực nông sống cung dương ngày lớn ni ta nẹ tiền ốc niอาจุยเอาไว้ดอลสังคมยังนี่สู้ไปมั้ยจีบีเซ่ไงนี่คุณจองอธิบายปีเรื่องปะปุยายจอมปฏิกรรมปีเจียเยอะเมียนปียังไงเมียนปะประเจียจนหายนังปะประชังไอ้เลยนี่ยมหนังเบาสลายปีเรื่องฮุนแซนอ่อยโกนจาวยืงสับหมดจับตั้งปีชนะมวยป้อนประบุนโดยเจ็ดสับประบุนหมกตุลสับไงนี่ประเทศกัมพูชีกลายเป็นเดฮุนแซนรุมดอกปีกระยำปุลโปดประเทศปูรอดขมายยืงเนอสอลประหารจีปีแซนเนี่ยปีชนะมวยป้อนประมูลโดยเจ็ดสิบประมูลมกตุลสับไงนี่ประชีพประรอดการดอกดอกประมูลเลียนเนี่ยรีไอขมายได้รู้นึกสกราวทิศยืงเหมือนตอนเกิดบาสรกเตือขมายยืงการเหมือนกราวปีมาเพย์เลียนเนี่ยเต๋ก็ดอยซาสนาใดก็สร้างระบบขุนสายให้ยืงใจซัวซัวเตียดนะจำนวนนั้นทำไมยืงในซอลเหมือนดอลปีแสนเนี่ยไอ้เลยนี่เจียงดับประมวยเลียนเนี่ยสรุปนั้นทำไมกลายประเทศเตียดไปเจียงมาเพย์เลียนเนี่ยหายสอบไงนั้นยืงเคยมันนึกมันเนี่ยมันเนี่ยนั้นกีธาเกมันสบายจิตหนังฮุนแสนเตะมึนมึนการนุทำไมยืงในซอลเหมือนดอลปีแสนเนี่ยไอ้เลยเจียงดับประมวยเลียนเนี่ยพลอยนอลโคดไอ้เลยนี่ฮุนไซน์ชุ่มชุ่มสปีนบักฮุนไซน์ก็ชุ่มชุ่มออดมีนอินเทอร์เน็ตไอ้เลยนี่มีนอินเทอร์เน็ตมีนพลอยถนอลมีนอากิสันดีมีนลานมีนมอเตอร์อากีทมทมปิงตักปิงในประเทศกัมพูชี
ดอยซาเตคนสายก่อสร้างก็มันได้นึกแต่มีนมันนึกมันสบายหนึ่งคนสายเตียงนั่นเป็นจังนะให้ยืงใจสู้สู้เตียงนะมันนึกยืงนั่นเป็นเดี๋ยวยืงซองเตะมวยจิกามวยโดนลมบากกรอนแต่เตะแต่มวยนะนี่คือจิกกามวยโดนลมบากบัดเหยให้ขนมรุมลงจีงสายสับชั่มแต่ฮุนแซนก่อสร้างโปรตีจีดตาเนี่ยมีนดังไงสายสับชั่มนั่งมีนพอลลมบากอย่างไม่เต้เนี่ยเป็นยังก่อสร้างโปรตีในมวยในมวยอัดอยู่บ่ซั่นสิฮุนแซนส่งផ្ទះមួយក្នុងរំឡុង40ឆ្នាំអានឹងថាអើយហ៊ុនសែនមិនកើតទេនេះហ៊ុនសែនណាស่งផ្ទះផងស่งអាគារផងស่งបរិយផងធ្វើស្ពានផងធ្វើផ្លូវថ្នល់ផងធ្វើអកិសនីផងអ៊ីនធឺណិតផងមានឡានមានម៉ូតូមានកប៉ាល់ហោះអូយមិនមែនស្រួលទេបាទមិនស្រួលទេណាដូចនិយាយការពុតទេណាមិនហៅប្រទេសប្រទេសមិនមែនស្រួលដូចយើងគិតទេណាឥឡូវនេះនៅតែមានមនុស្សភាកច្រើនគេពេបជ្រាយគេរិះគន់គេថាហ៊ុនសែនមិនល្អទៀតឥឡូវខ្ញុំចង់សួរអ្នកទាំងអស់គ្នាបើសិនជាអ្នកទាំងអស់គ្នាថាហ៊ុនសែនមិនកើតគេកសាងរបៀបនឹងហើយយើងមិនសប្បាយចិត្តទៀតខ្ញុំចង់ឲ្យកូនចៅយើងចំណាយពេលវេលា40ឆ្នាំធ្វើតាមហ៊ុនសែនមកធ្វើបានបានមុននឹងយើងរិះគន់គេធ្វើមក40ឆ្នាំច្រើនខ្ញុំធ្វើបានខ្ញុំនិយាយមែនទេណាយើងនិយាយការពិតណាមនុស្សយើង40ថ្ងៃយើងថាច្រើនហើយ40ខែច្រើនហើយអានេះជាង40ឆ្នាំដែលហ៊ុនសែនកសាងប្រទេសកម្ពុជាពិបាកណាស់ធ្វើទៅវិញខ្ញុំធ្វើបានខ្ញុំនិយាយមែនទេមកខ្ញុំនិយាយមែនទេមកណាមិននិយាយកាន់ជើងនិយាយអីមនុស្សយើងធ្វើការមួយថ្ងៃក្នុងមួយថ្ងៃហ្នឹងយើងដឹងថាពិបាកវេទនាយ៉ាងម៉េចហើយអានេះហ៊ុនសែនធ្វើការជាង40ឆ្នាំក្នុងប្រទេសកម្ពុជាមើលមើលឡានពេញទឹកពេញដីម៉ូតូពេញទឹកពេញដីឯងផ្ទះអាគារផ្ទះសំណាក់ផ្ទះសន្តាគារបូរីអីងាប់ហើយពេញទឹកពេញដីបើសិនជាអ្នកណាធ្វើបានដោយហ៊ុនសែនក្នុងរំឡុង40ឆ្នាំកសាងប្រទេសជាតិនឹងបានបង្ហាញខ្ញុំខ្ញុំនិយាយមែនទេខ្ញុំគោរពខ្ញុំសំពះអ្នកទាំងអស់គ្នាខ្ញុំនិយាយមែនទេខ្ញុំធ្វើអត់បានទេមកក៏ប៉ុន្តែមានរឿងចង្រៃអីកើតឡើងសប្តាហ៍ថ្ងៃនេះទៅជាមានបកប្រឆាំងឥឡូវខ្ញុំសួរអ្នកទាំងអស់គ្នាវិញបើសិនជាគ្មានហ៊ុនសែនរំដោះឆ្នាំ1979នឹងអញ្ចឹងមានន័យថាក្រមគ្រួសារបកប្រឆាំងក៏គ្មានដែរសួរតែអញ្ចឹងងាប់អស់ហើយប្រឆាំងហ្នឹងមិនចឹងឥឡូវនេះដោយសារតែហ៊ុនសែនរំដោះចេញពីពលពតមកទើបមនុស្សនឹងមានជីវិតទើបមនុស្សនឹងទៅរៀនណាមានផ្ទះមានសម្បែងមានសម្បត្តិទ្រព្យមានឋានៈធំក៏ដោយសារហ៊ុនសែនក៏ប៉ុន្តែនៅតែរមិលគុណនៅតែភ្លេចគុណហ៊ុនសែននៅតែចង់ប្រចាំងហ៊ុនសែនមិនចឹងហើយយើងសួរឲ្យសួរទៀតណាមនុស្សយើងចូលចិត្តតែនិយាយបើសិនជាគេជួយយើងយើងកុំភ្លេចគុណគេបើសិនជាគេជួយយើងហើយយើងកុំក្បត់គេអានេះអត់ទេឥឡូវយើងគិតទៅបើសិនក្នុងរំឡុង1979ហ៊ុនសែនអត់រំដោះចេញពីពលពតមានន័យថាខ្មែរស្លាប់អស់ហើយកុំថាឡើយជីដូនជីតាយើងឪពុកម្ដាយយើងសូម្បីតែយើងនឹងមិនដឹងនៅកន្លែងណាដែរមានតែពលពតសម្លាប់ងាប់អស់ហើយអញ្ចឹងយើងគិតឲ្យគិតទៀតអញ្ចឹងថាមនុស្សយើងវាយ៉ាប់មួយយ៉ាប់មិន
บะซึนเยปิบะนั่นก็วิทาวิปิบะนะวิโอนวิไอเนเปได้ยื่นช่วยให้วิซีชัยนะรุมเบลกุนจับดำตอบสนองสองคนระบกเกือกใสคือกิจจงพดูรุมลมหุ่นสายวิ่งเตยจังวิ่งแล้วยังเกิดให้เกิดเตียนแล้วโดยยึดนองเตียยื่นจังยื่นคือชีเอปุกมันเนี้ยมีนกาที่นี้รับรองครูซาประปุนยื่นให้นังก้นยื่นยื่นเตยทัวกาโรคลุยดำไปจนจำประปุนโกนเตียสมบัยมโหบมหาเงินลุยตักลุยตึกลุยเพลิงอะไรต่างอ๋อให้ไปสั่งเยี่ยมปปุ่นโกนยืงก็บ่นยังตาเนี่ยต่างอ๋อคนนี้สบายจัดเลยเนี่ยต่างอ๋อคนนี้มันเป็นจัดรวยหายเนี่ยต่างอ๋อคนนี้ตื่นแต่ขังทำได้ไหมยังยิ่งกากไปด้วยชีวิตรุ่นนี้เราบอกมันได้เยอะมันจังนี่อ๋อเถอะรมดอกบานหายแล้วรวยคลุนปีกระยำปุ่นปนหายมันสบายจัดเลยบ้านเรียนโซดในประเทศกัมพูชีหนึ่งเดี๋ยวเลยจับดาวบ้านเชิงกราสก์เตอร์ทัวร์กาเฮยเนี่ยลาหนึ่งบ้านรู้ในประเทศกราเตียนไอ้เลยนี่จับดาวจับกับฮอกท่าฮุนไซน์เหมือนกาเต้ฮุนไซน์หนึ่งสหายยุงนงฮุนไซน์หนึ่งทัวร์บับมันดูไม่ต้องจังวิ่งมือแล้วขนมเนียมยืงជាម្ចាស់ផ្ទះយើងជាឪពុកម្នាក់ទៅនៅពេលដែលយើងទៅធ្វើការយើងចិញ្ចឹមប្រពន្ធកូនជាងយើងហើយបើសិនជាយើងចិញ្ចឹមប្រពន្ធកូនយើងទៅហើយដល់ពេលហ្នឹងហើយប្រពន្ធកូនយើងជេរយើងរងអីអ្នកសบายចិត្តទេដូចអត់ទេមិនចឹងពួកនេះគេកសាងប្រទេសណាជាង40ឆ្នាំខ្ញុំហ៊ាននិយាយមែនណាខ្ញុំធ្វើអត់រួចទេហើយខ្ញុំហ៊ាននិយាយទៀតកូនចៅយើងដែលកំពុងមើលខ្ញុំហ្នឹងក៏ធ្វើកិច្ចការជាង40ឆ្នាំហ្នឹងកសាងប្រទេសជាតិក៏ធ្វើមិនបានដែរយើងធ្វើបានត្រឹមតែនិយាយមាត់អត់អណ្ដាតណាអណ្ដាតអត់ឆ្អឹងហ្នឹងយើងចេះតែកលាស់យើងនិយាយបានដោយសារតែយើងអត់ធ្វើបើសិនជាធ្វើពិតទៅអត់បានទេអត់មានណាធ្វើបានដូចហ៊ុនសែននិយាយមែនច្រើនណាជាង40ឆ្នាំធ្វើរួចទេឥឡូវនេះមួយថ្ងៃមួយថ្ងៃហ្នឹងយើងចេះតែចាប់កំហុសហ៊ុនសែនឥឡូវនេះយើងចូលមកដល់សំរាំងស៊ីវិញម្ដងតើហោះសំរាំងស៊ីហ្នឹងមានធ្វើអ្វីផ្ដល់ប្រយោជន៍ឬមួយក៏សាងអ្វីដល់ប្រទេសកម្ពុជាទេចម្លើយគឺគ្មានទាល់តែសោះហើយយើងចេះគិតហើយគិតទៀតយើងថាហ៊ុនសែនមិនល្អទេដូច្នេះហើយទើបមានបកប្រឆាំងបង្កើតបកពួកមកដើម្បីរំលំហ៊ុនសែនមនុស្សយើងនៅពេលដែលយើងថាហ៊ុនសែនមិនល្អទេដូច្នេះហើយមានបកប្រឆាំងដើម្បីចង់ផ្ដួលរំលំហ៊ុនសែនអ្នកមានសិទ្ធក៏ប៉ុន្តែមុននឹងយើងជ្រើសរើសនាយករដ្ឋមន្ត្រីថ្មីតើអ្នកទាំងអស់គ្នាមានគិតច្បាស់ទេមុននឹងជ្រើសរើសលោកនាយករដ្ឋមន្ត្រីក្នុងការសុបិនរបស់អ្នកនោះមន្ត្រីក្នុងក្តីសុបិនណាហើយយើងចេះគិតហើយគិតទៀតលោកប្រធាននឹងលោកសំរាំងស៊ីនឹងរស់នៅប្រទេសបារាំងជនជាតិបារាំងហើយយើងចេះតែសួរហើយសួរទៀតនយោបាយកម្ពុជាហ៊ុនសែននៅប្រទេសកម្ពុជាហ៊ុនសែនមានឈ្មោះជានាយករដ្ឋមន្ត្រីដែលគេទទួលស្គាល់ពិតរីឯសំរាំងស៊ីវិញរស់នៅប្រទេសបារាំងជនជាតិបារាំងតើសំរៀងស៊ីមានសិទ្ធធ្វើនយោបាយនៅប្រទេសកម្ពុជាទេសួរកូនចៅយើងអ្នកទាំងអស់គ្នាមានដឹងច្បាប់នឹងទេឬមួយអ្នកទាំងអស់គ្នាអត់ដឹងតាល់តែសោះ
รือมุ้ยเนี่ยต้องออกนี่รู้ในประเทศอะไรขนมนิ่มรู้ในประเทศอะไรปนไออดมีนดังฉบับอย่างกรอนแต่สิงจีดตอนเนี่ยมีนดังสิงจีดตาสิงจีดบารังมีนสัตว์พื้นอยู่บายในประเทศกัมพูชีแต่จำหลายเกิดบ้านที่รวยให้ยิงสู้สู้เถียดบัดเส้นเนี่ยส้มใบใส่สิงจีดฮะสิงจีดบารังขมิ้นสัตว์เถื่อนในโยบายในประเทศกัมพูชีให้แต่ไว้ยิงใจใส่สู้ให้ชงอลโดยชาวบัดเส้นเนี่ยลูกประเทศนั้นคือจีจุนจีดบารังให้แต่ไว้กอดนู่นแต่ดาบักบอลกอดนู่นแต่ประชังบัดเส้นเนี่ยกอดเหมือนแม่จีจุนจีดขมายสิงจีดกอดคือจีจุนจีดบารังให้แต่ไว้บ้านที่กอดคำปรังเนี่ยให้เดิมมีแน่ชื่อมีแน่ชูดเข้มตายแต่ในใจเรื่อยๆนู้นู้นตัวเบี้ยมันเรื่อยชูดนู้นตัวเบี้ยแต่แล้วขยมส่วนเนี่ยต้องออกเหนียวไปขยมคือจีขมายมันเนี่ยนู้นเป็นได้ประเทศบารังบอชนาทแต่ขมายยังขยมนั่งขมายนั่งมีสติบอชนาทนู้นประเทศบารังเต้จำหลายอดบานเต้ฮะนี่ชูดเลยมาวินาเนี่ยฮะเกนั่งเกบอชนอตประเทศบารังหุ่นไอ้ขมายนั่งไม่จะล้อมประเทศไม่มีจะล้อมประเทศมีชูดเลยนั่งกรอนแต่สิงจีดด้วยนะโยสิงจีดมองในใจนั่งไปคอกบัดเลยให้จังมีในแต่ยืงมีสัตว์ทวนอยู่บ่ายเต้บาสันจะยืงจ้องทวนอยู่บายเหม็นเปิดขมายหนึ่งขมายมีนสัตว์ทวนอยู่บายผมเหม็นถักขมายนั่งหายจนจิตขมายนึกสลดกระอือขมายได้มีนสิงจิตบารังบกทวนอยู่บายนึกปฏิกรรมจีนั่งอดบานได้เว้ยกิสายงอกนะยุ่งเลยอุ้ยมาเออนะบนหนึ่งยืนเชื่อเรื่องเนี่ยความโตรนี่ยุรอดมุนตรีสมาหนึ่งสัตว์ภายในยืนเตรสับพองสมใดยุ่งเลยเจียปีเซนั่งนะเนี่ยเป็นยืนจองเธอทุ่มอือเอเตบ่งเรียนโกนจางบาสนิโกนจางเนี่ยต้องออกนี่ตุ่มเนนั่งดังเธอไอ้เตจิจดาวจิตใดเมื่อสาดหายกอบวินเตอร์หมดแก่ขยมบ่งเรียนเนี่ยต้องออกนี่เอาใจระบีบจำมอนจำตีแปะกราวัดนะแปะคอสตูมเตอร์สตูงเตอร์ทัวร์ไซกูตีบขยมดังบ่งเรียนโกนจาวยืงนะเพื่ออย่างไม่ตื่นตื่นยกตึกนาวสมันตึกนาวไอ้ลางตะใบบุญกรรมนั่งใส่สิ่งเมาเนี่ยนั่งลางนาวเนี่ยหายไปสังโกนจ่ายยืงเจ๊เหมือนดอลเต้ยุ่มดังเหมือนเรียนโกนจ่ายยืงเอาเจ๊ปีระบีบดำดำขนาวเฮ้ยคิมซองยมจองจมเรียบเนี่ยต้องออกนี่บานดังพองยุ่งเลยขนมสมัยเลยนี่เนื้อเปรี้ยคิมเตอร์ประชุมมาดองมาดองนั่งดังแต่โควิดมาดองเฮ้ยอัดแปะมาสติดเสียติดถ้าจมือถ้าจมือโควิดนั่งกีคลาดบ่มพดจับปีมันดึกจ้าอายุหกสิบรัมชั่นนำลางเตอร์ให้สมแรงซีน่ะอยู่เชียงเจ็ดสับหายสมแรงซีมีจุ่มงือตึกนมไอมตีดสมแรงซีสุบันจองเทือนอยู่รัฐมนตรีสมแรงซีมีจุ่มงือจรันน่ะสมแรงซีเนเปได้สมเพียงมาดองยกสรมสมบัติสมแรงซีตื่นดอนน้าสมเปียดอนหนึ่งสมเรียงซีตื่นดอนนะส้มใบแต่สบายจึงนั่งกอดมีนเปียได้เปียดาวตัวหายสบายจึงหายจิตจันอุ่นไอเนี่ยในยุครัฐมนตรีขนมกาสมบันระวังเนี่ยแต่งอกนี่มันเลยยืงเธอปุ๊บสมได้หนุ่มบ้านนี่เยอะเลย
ยังดาวตัวคนสมบัติแต่จีทอนกงสมเอือนดบนายไม่ก่อนเคยขมามาดาวดาวตัวจันจันสมแรงสีเฮ้ยนี่บอกบอกแต่งหัวมาดิมาเออนะยังกินเหมือนเหมือนดื้อหนิมุยหนิมุยรู้เนื้อประเทศอะไรสมบัติสบายจึงเติร์ดดอลสหรัฐอเมริกาเปียสบายจึงตัวเนื้อก็ไหลตีประจุมยังจะมาบ่ซั่นน่ะจอยใบดันไปเคยจังเถื่ออันนี้เธอคนชมัวญ้อเว้ยมีดังเหมือนยื้อจังเถื่อยุลโลกทุ่มนี่มุ่ยนี่มุ่ยมุ่นนังเก้เปะเสื้อมีเวสคอสตูมคราวัตนะสบายจึงนึงสะสบายจึงสบายยุลเลอันนี้เธอไอ้น่าเปะสบายจึงไอ้ตัวเธอได้เหมือนละหามไม่ชูดชูดเนี่ยประเทศอะไรอย่างนี้ยุโรปมันไรชูดเนี่ยเธอบัดมุกชูบัดบัดมุกเกชูเนี่ยเสียไรอ๋อยุ่งเลยนอกประเทศเสียไรบัดซึ่งยังไงมันเสียเปียมันเสียเปียเตอร์เสียเปียซ้ำมันยังเตอร์นั่งวิลออที่อันนี้เวสโคสตินเซอร์มิสเตอร์ดอลกับไลท์ตีประชุมในยี่หมอบเพลทมอลเธอไม่นั่งเปียกับรองกาโมกจับดาวนั่งทลายสังกระกระทาโรคสรมสมบทที่ต้องมันจ้าโอ้ยดาวตัวนั่งดาวตัวสหาเออสมแรงซีเมื่อเตอร์ดอลอัมริกเฮ้ยไอ้ขยมนั่งขยมอดมีนสบายเจียงเปียกเตียนทอกเตียบไหมฮะไม่เออนะเออรูนเออประเทศเสรีไทยอาสมีเชียงน้ำไหลมันเวสนั่งประมาณกราวัตนั่งประมาณเฮ้ยสบายจึงประมาณหอยทั้งอัดมีนสบายจึงเปียกที่บริษัทยังมันดื้อนั่งล้างถ้วยจีนนี่ยุรอดมันตรีทำไมยังมันขมักไอ้ดอยซาอ่ะมวยนั่งนี่ไม่มาเออน่ะเสียเปียกเวสโคสตูมตัวเปียกสบายจึงทะลุทะเลอัดมีนตัวสมเตียนแกขมักยังวะป่ะเฮ้ยมีนเนี่ยมีเนี่ยความโตรให้เนื้อต่อมมีนที่ยังท่าชีวิตมันเยอะปีบากายนะมันได้กูดมันได้ไอ้นะหลบลายขนมสังคมเนี่ยมีนเฉินเหมือนกันปีบากนะปัญญุลทำไมยังเกิดไทยเกิดเตียนฮุนไซน์นะเนื้อประเทศกัมพูชีกับปุ้งแต่ก่อสร้างประเทศกัมพูชีกับปุ้งแต่มีนวิบัติโยบายกับปุ้งแต่มีนวิบัตินั่งเศรษฐกิจกำปองแต่มีนวิบัติ EBA กำปองแต่มีนวิบัติจุงือโควิด19กำปองแต่มีนวิบัตินังประชีพโพลรอดได้อัดมีนกำปองแต่มีนวิบัตินังริรอดมนตรีตาเนี่ยมีนดังตุ่มนกนิยุรอดมนตรีทุนโทอย่างไม่เตะอัดดังเลยแล้วชิมซูเนี่ยต้องออกคนนี้ตาเนี่ยน้ำมุ้ยจองทัวทมยำเพียนยิ้มแมนนะเนี่ยคลาหนึ่งเกย์ธาทัวหลุดทมเดอร์วิสรูลยำยิ้มแมนแต่นะทัวหลุดทมออดสรูลโดยยังกึดเต้เทัวหลุดทมเตอร์เมียนเนี่ยกาปีเนเปได้ยืงได้ยีสได้คอหนึ่งก็เกย์จับกับคอเพื่อลูกทุ่มส่งไปแต่ยังเตยจูนมจูอัดนั่งก็มีนองกระเดะตามกาปีได้ขึ้นมีนสเตปีบ้านนะจองเพื่อลูกทุ่มจองตะดาเลงโดยประจีเรียนนั่งอดสรูเลยสู้ให้ด้วยปรุธนาเกนั่งคือจิตธนาในยุรอดมนตรีจังนาเปได้ยังจองดาเลงยังจองในเยสเตยังจึงจองเถื่อนี่จองเถื่อนุ่นนั่งมันสรุปโดยยังได้รีสัมมันโสมตีนชรีบเอาเถอะมันเนี้ยนั่งจองเถื่อนมีนนะจองเถื่อนหลุดพมนะเถื่อนหลุดพมอ่ะปีบ้านนะยุ่งเลยอะไรยังเมินมาในยุโรปมันไตรยังไตรกรุบกรองประชีรีกรุบกรองบุหรี่ตีหินเปิมริชการัฐมนตรีขนงประเทศเศรษฐกิจ
นโยบายนังประปอนดอลประชีพรอดมันเหมือนสูงด้วยยังเกิดนะปัญหาทมมันนะนโยรอดมันได้ยุ่งเลยให้เด็กต่างออกคนนี้ไปหายเกิดตั้งสูงละมันเตอร์ฮะตามกับเพื่อนเนี่ยต่างออกคนนี้ไปหายเกิดตั้งเฮ้ยหุ่นสายมันไงมันไงนึงออดมีนเธอไอ้ที่มันเตอร์ยุ่งเลยนโยรอดมันได้มันบักเอาทัวร์จะเอาเนี่ยส่งไปรอไงปีพฤกษ์ระหุดอลยุบอ่ะกรอนแต่สมบทลิขิตกรอนแต่สิญเย่นึงอ่ะก็จกใดงอบบัดให้สิญเย่ที่เยอะมาจกขัดตะเลขาเนี่ยเยอะเลยดังประมาณปอนดังประมาณเมินนี่ลิขิตมาไงมาไงแต่นั้นกรอนแต่ลิขิตเนี่ยนะเนเปเดนมีนนะประชีพรอดมีนตักจมนนอ่ะมีปัญหาภายในขนมริรัฐปิบาลดำใบดอกสายมีสมโพธิอ่ะเตยสมเพียจราหน้าชื่อกบาลนะเนี่ยอยู่บ้าอยู่เลยท่านเนี่ยคลาออดเลยถ่ายบ่สัญญาอันเธอบานโดยคนแสนนะประหารเจสรูลกุมสมัยไปโกนมันสรูลโดยโกนกันเตะรถไต่ทมรถไต่หลุมบ้าอยู่เลยโกนอ๋อเด้อใช่เดี๋ยวไปนั่งหายจับดาวจ้องประชังถ่ายเลยนี่หุ่นสั่นกาเตยืงยกซ้อมแรงสีมาลองยิ้มมันเต้นนะซ้อมแรงสีก็เหมือนกาเต้ซ้อมแรงสีก็เหมือนน้อยได้ซ้อมแรงสีมีอะไรหรอยังยิ้มกาเปิดมาตั้งบิดฟื้นอยู่บ่ายมองดอสอบไงนี่มีนแต่ตือยกสรมสมบทยกลุยปีประชีพโพลรอดตาสำแรงซีมีนก่อสร้างเอาไว้ดอลประเทศกัมพูชายังยี่กาปตนะไอ้เลยนี่นเปได้สำแรงซีรกลุยอดบานไอ้เลยนี่สำแรงซีทื่นอยู่บายยกวัดทื่นอยู่บายยังยี่ไอ้เดี๋ยวยังเคยปตนะยุ่งเลยตาเนี่ยแต่งอคนี้มีนดังมีนยุ่งในตาวัดมีนในอย่างมันวัดคือจีคนหลายมวยได้แปลซองเตระกาสกอบสงับดำใบยกพออาดำใบช่วยสร้อยสร้องดอลประชีพรวดพุ้ยเดวินสำแรงสีคลามทุ่มละเมื่อกุนดอลศาสนายืงเฮียนโจวัดเพื่อนโยบายตุกนี่ถมนั่นนะยุ่งเลยขนมเนียมยืงจีประจีปวรวัดบะสั้นจีซ้ำแรงซีจ้องเพื่อนโยบายเตยก่อนไหลนาเพื่อนโยบายก็บานได้ปนแต่หามปลัดซ้ำแรงซีเฮียนโจดอลวัดเพื่อนโยบายตุกนี่ถมนะบาปนะเฮ้ยใครจะไว้บ้านหยิกยมหรือยิ่งเปลี่ยนน้องปลุกทำไมยืมบ้านใจได้ตาจีดศาสนาพระมหากษัตริย์ยังจะไปได้ซ้ำแรงสีโจวัดเวนโยบายนั่นแหละตาศาสนาไม่ใช่ศาสนาไม่ต้องหาวัดยังจะไปได้ซ้ำแรงสีโจวัดเทือนอยู่บายนั่งขอถมมันนะไหนวินยังยนเลยปรวัดยังขมิ้นสัตว์เทือนอยู่บายเต้แปลซองนี่มุ้ยนี่มุ้ยก็ขมิ้นสัตว์เทือนอยู่บายได้มิ้นสัตว์บัญชีมัดเต้หรือมุ้ยช่วยบังเรียนดอลประชีพรวดนั่งมิ้นลูกซองเมนต์เมนต์ปัดขมิ้นสัตว์เทือนอยู่บายเต้นี่โกนจางยังเตยยุลนะปรวัดไว้ปรวัดลูกซองอดมีนเปียปอนนังประชีพโพรอดบ้านเลยไหนเป็นจังอยู่เลยไอ้เลยนี่เปียปอนไอ้เปียปอนนังซ้ำแรงซีได้ออกเพลย์ดาวหายจับดาวยกวัดนะเทวจีนโยบายนี่คือจีกับฮอกมวยดอกถมเนี่ยคลาประชีพโพรอดยืงได้ความตัวซ้ำแรงซีก่อนนึกแต่กึศมันจังรวยหายนังนับเป็นเกตัวยกวัดเพื่อนโยบายสมบัยแต่เนี่ยความตรโจดอลวัดเฮยนึกแต่ประไลเลนสายจิตบาปถมนะโกนบาปบาปบาปอ่ะโยวัดเพื่อนโยบายนะอย่าไปเต้นนะ
หายเป็นยี่จอมตื้อจูนกาเหมือนดูขมายยืงได้รู้เนื้อสกราวิจราอันเป็นจูนกากีก็อดดังรูมวยกีกึดเหมือนดอลยังให้ขมายยืงได้รู้เนื้อประเทศกราวินั่งเนื้อเป็นเด็ดเพื่อไอ้บ้านกีเจ๊แต่เพื่อปรับไปในศาสนาก็กีกึดเหมือนดอลยังให้ลูกประเทศนั่งยกวัดเพื่อจีนโยบายก็อันตื่นได้ไม่ต้องจังวิ่งยังยังตรยุลมุ้ยนะอย่างด้วยมาได้ตื้อแต่หาถาวัดวัดคือเจตีสระโบชีคือเจตกันไล่มุ้ยดำไปยกพออายุลเลยคือเจตกันไล่มุ้ยได้สงบสงัดอดมีนชาวเราอดมีนสำเร็จตรตั้งสมาธิดำไปยกบอลนั่งตัวช่วยดอลประชีพพลรอดอันนี้อดเลยสมแรงซียกวัดตัวทุนโยบายมันมันจังอ่ะให้บัตรสนิยยืงอ่ะยืงจองเอาสมแรงซีทุนโยรอดมันตรีให้บัตรสนิยนโยรอดมันตรีอดดังก็รอนแต่บับปะปีนี่ยืงก็อดดังศาสนานั่นก็มันดังโหยโยวัดนั่นตัวเป็นไหลเลยสายนั่นโยบายตมร้อมแต่ซอมแรงสีทวนอยู่รอดมันเตรียดมันดังเธอเขาอย่างนาเตียดนะเยอะเลยพรุ่งมันเยอะเนี่ยเป็นเยอะทวนหลุดพมไม่ใช่หลุดพมทวนหลุดพมส้มใบแต่สอกนังเกี่ยกับมือยืนได้ทั้งอ่ะนังอ่ะบุกหมอดยืนเกี่ยกับมือได้ได้ยืนนังอ่ะสะอาดหรือมันสะอาดเยอะเลยสำเร็จบำเพ็ญยืงสิเลตรมตรเตเปี่ยสำได้ยืงนั้นตรเรเปี่ยสำได้ยืงมีนเจมีนประมาทเตสำแรงสีมีนงอหางคงยังนับเป็นยืงจังเชื่อเรื่องนิยุรัฐรัฐมนตรีดำใบดักนอมประเทศกัมพูชีจังยังเตยสำลังมือมันดึงนั่งอ่อยบานฉบับพองได้มันดึงยืงผมเป็นจีเปรตเตจังมีในทำมันดึงยืงก่อมมีนก่อมพอก่อมปัตย์ได้มันดึงยืงบาสันจะยืงข้อบันติบันตัวอาจเลือกเลงตกบานอันนี้ซ้อมแรงซีข้อหายข้อเฉินมันเต้นมั้งให้บาสันจะยืงบ้านนี่ยุรอดมนตรียังทัวกาเข้าไปเตอร์หุ่ยสตาร์ปฏิจิตยังไม่หลังรู้นี่คือจีจำนวนมวยดอสำคัญได้ประชีพรอดยังเตอร์กึศอ่อยจุบบยังบ้านเขียมตายนี่ยังจะมวยโกนชาวยังเรื่องนโยบายบ้านสันยังมันดังยังกลุ่มชื่อกบาลบ้านสันยังโจจัดเรื่องนโยบายยังกรอนแต่เมื่อรู้หายบ่มพลิกจอเตอร์ជាពិសេសសម័យឥឡូវនេះសង្គមឥឡូវនេះមានអ្នកវិភាគចេញដល់ច្រើនជាពិសេសបកប្រឆាំងហើយយើងត្រូវយល់មុននឹងយើងជ្រើសរើសអ្នកវិភាគនឹងយើងត្រូវមើលឲ្យបានច្បាស់លាស់ស្ដាប់ឲ្យបានល្អផងមុននឹងយើងស្វែងរកអ្នកវិភាគនឹងមិនមែនស្អីបន្តិចមកចេះតែជឿគេគេយើងមានភ្នែកមើលយើងមានត្រចៀកស្ដាប់យើងមានក្បាលចេះគិតដូចគេឯងដែរយល់ទេអរទេមួយថ្ងៃមួយថ្ងៃនឹងដឹងណាលោកប្រធានអញល្អណាស់ទៅដល់ណាយកស្រោមសម្បត្តិដល់នឹងលោកប្រធានអញនឹងពាក់សឺមីសក្រសេក្រវ៉ាត់ក៏ប៉ុន្តែលោកប្រធានអត់មានស្បែកជើងពាក់ទេជួយគាត់ទៀតអញ្ចឹងទៀតលោកប្រធាននឹងបើសិនជាគាត់ឈ្នះហើយស្រុកខ្មែរនឹងគាត់នឹងចែកចាយឲ្យជនជាតិភៀតតិចទាំងអស់បាត់អស់ទឹកដីពេលនោះស្រួលមែនណាអញ្ចឹងហើយលោកប្រធាននឹងគេបាននិយាយទៀតណាបើសិនជាខ្ញុំឈ្នះធ្វើនាយករដ្ឋមន្ត្រី4ខេត្តហ្នឹងខ្ញុំប្រគល់ឲ្យជនភៀសតិច
ตีมวยตีปีปฏิขมายืงบาสนิกชมชนะชนาทเพื่อนยุรอดมันตรัยจนจิตยุนเตียงประมาณนึงมินสัตเพื่อนยุบายนึงเอาสิ่งจิตจนจิตยุนคือจิตจนจิตขมายอเฮ้ยนับเป็นยุรอดมันตรัยจังจังเฮ้ยนับเป็นนังหายก็ท่าไงข่อยนั่งกลุ่มยี่กลุ่มยี่ท่าได้อัดซอลส่งไปแต่สมัยก็อัดมีนนะให้มีนเนี่ยคอมโตรเนื้อแต่มีนนะมันเคยเนี่ยนับเป็นซอมเรียงซีทวนยุบายมันดองๆเกทเวยเกชเรียงเกรอมเกกลมพลายให้เมียนมันนึกชื่อเมียนมันนึกสับเมียนมันนึกโจจัดพวกขมายยุกโจจัดนะหึงกูดเนี่ยสบายนะจูบมันนึกกูดเนี่ยมันนึกซีโจเนี่ยมันนึกกลมพลายเนี่ยมันนึกฮะทวนอยู่บายเราหดดอลอัดสบายจึงเนี่ยเอ้ยขมายยุกโจจัดนะจังไอ้ซอมรังสีมือเหมือนเทนนะดาวตัวสมัยล้อยนะสมัยล้อตื่นนั่งถักยมจองตื่นอ่ะมันได้ยมอดมีนลุยติงสมบัติกับบาลคอยทำไมยังผมโบลุยเมาติงสมบัติกับบาลคอยซ้อมแรงสี่เดียวเธอเอ้ยยมจองตื่นอ่ะมันได้สมบัติกับบาลคอยยมอดมีนลุยติงเตะแล้วยมตื่นอ่ะมันได้ให้ยมถือจูโอตาเดียวกมไพลูกประเทศมามาลูกประเทศสมบัติยนฮอกสมบัติมีนลอยเตยมจ่ายยมเตยยมเตยเดย์แต่สำนักโอเตลที่ให้เป็นเตยนึกควายที่โอควายลูกประเทศควายลอยดาวเลนเตยช้อปปิ้งเตยซ่าเอ้ยลูกประเทศกุมภัยเอ้ยมาทำไมยืงเนื้ออเมริกาเนื้อกันเนื้อดาเนื้อออสเตรเลียลอยเฉินเนื้อลูกประเทศมาแล้วกุมภัยกุมกันถึงลอยเฉินด้วยก็มาตายเมียนมวยที่เนื้อเปย์ขยมเตยนั่งขยมหมอกวิ่งขยมเมียนลอยหน้าใจโอ้ยลูกประเทศมากุมคล้ายอย่างลอยกันนั่งดับมาภัยเมินนั่งกะลาเลียนกับเมียนนั่งมาเลื่อนลูกประเทศยีเล้งยีเมนคิมจองซูบองโอนตายีมิงเมียกูนชาวยืงคิมยีกาปิดเมียนหรือเหมือนเมียนบัดซันยอดเมียนคิมอัดเตอร์ที่โอ้ยลูกประเทียนกลุ่มคล้ายกลุ่มเพย์หึงจังยุ่งเลยหึงสมเลียบบองเปียหึงสบายจึงหึงสมบัติกับปอลฮอหึงแต่สมนักโอเทลดีให้หึงลุยดักกับไปลูกประเทียนเมากลุ่มคล้ายทำไมยืงเลยสกแขลุยเฉินนะเมาเลื่อนจังไงออกคนบองโอนกูนชาวหายบัดซันยืงเมินยุรอดมันไตรยังส่งไปแต่ขมายสระกราคณีไกรกรอคณีเตอร์ทัวร์กาลุ่มบ้าดังโยลอยคณีจังไห้เจ้าตุ่มร้อมแต่ซอมแรงเสียทัวร์ในยุรอดมันไตรที่เวจองบานไอ้บานหนึ่งเวส่งไอ้บานหนึ่งให้บัดซันยืงมันอ้อยเหมือนเต้าเวยังมีแต่ซอมแรงเสียพนักกาเชียงฮุนไซน์มาปอนดองเดียวผู้เวจองไอ้อ้อยนึงเวส่งไอ้อ้อยนึงยังนับเป็นยืงเอาสมรังสีเช่นเนี่ยเตะเนี่ยงอคณีเนี่ยสมรังสีถ้าเอาอันบานนี่เธอจะเอาอย่างนั้นเฮ้ยไอ้ที่ไอ้เตะหายเอาอันหายแล้วอันเคยปปุ่นไหนสะอาดเอาอันนี่เธอจะเอาอย่างนั้นจังโอ้ยหายนึกสมรังสีถ้าเจ้าเห็นอ้อยอันเฮยปปุ่นเห็นอ้อยอันบานเฮยโอ้ยใดเห็นหอบสับให้ตาต้องอ้อยอันไปด้อยต้องยังโย่ตั้งลูกผู้ที่เจ้าเมียนในท่าฮุนไซน์เหมือนกันซ้อมเรียงสีก็อัดประโยชน์สมาร์นึงนิวบายตุ่มหนึ่งนโยบายตุ่มเนื้อมีในท่านโยบายเพื่อตามอำเภอจัดเพื่อแต่จัดยืงจ่องตุ่มเนื้อจัดระบอบยืงนั้นเพื่อประเด็จดัง
ยืงทัวสไลด์แต่จัดยืงจองยังตะเพียดยืงอ่ะจืดรึจองบานซอมแรงซีทัวนิยุรอดมันตรีจองไอ้บานหนึ่งจองทัวไอ้ตามแต่จัดยังตะเพียดซอมแรงซีทัวนิยุรอดมันตรีปลายกาหน้าเห็นไหมท่านปลายกาเหมือนท่านมองผู้มันหนึ่งหลบลุ้นกรอนแต่สบายจึงก็จองสมบัติกับปาลข้อก็จองได้แต่สำนักก็จองอะตื่นดาวเลยนี่ถือกาลุยก็จองนาปีแต่มาวินนั่งมาปฏิวินนั่งก็ถือกาลุยเนี่ยให้เนี่ยต้องออกนี่นั่งเมย์เนี่ยไม่ซ้อมแรงเสียอยู่เชียงเจ็ดสับฉน้ำนะเม้นเนี่ยขวาอยู่นะให้นาปีแต่ยืมทัวร์อยู่รอดเหมือนไตรตื่นสมเตียนกันยังไงขมักเยอะไหมตอนนี้ยืมเงินเต้นมันยืงไงใจนี่ยืงโยโย่สู้สลับกลุ่มเตอร์สมเกย์กลุ่มเตอร์ลุยเกย์อันนี้อ๋อเต้เตอร์ดอลนะสมเกย์ดอลนั่งโอ้ยนี่อยู่รอดเหมือนไรยังมากี่งวบไปพบโลกอ่ะยังเข้มจ้องไอ้โกนใจยืงก็แต่ชั่วบ้านนะมุ่นนั่งยืงเจริญนิยุรัฐมนตรีขนมได้สมบัติระบบเนี่ยแต่งออกนี่ You have the right to believe what you choose but you have to think well before you doing it Vous avez droit de croire ce que vous choisissez mais il faut bien penser avant le faireยังใส่กระดอยขนมการุณเอรบอยืงเนี่ยมีนสุดเชื่อรึหนึ่งความตรงก็มันแต่ทีมจองอ้อยเนี่ยต้องออกนี้ก็ไอ้บ้านชักบัดมุ่นหนึ่งเชื่อรึเนี่ยความตรงหายตรึงสิ่งจังกิดหายสิ่งจังกิดเทียดตาเหมือนหนึ่งไอทั่วอ้อยประชีพรอดขมายยืงมีนพอลประยาวดอลประเตจิตรือมุ้ยยกมนุษย์มกดำใบบ่มพลานจิตรือมุ้ยมนุษย์นึงมีนบานประยาวยังนับเป็นยืงทั่วจักมันเนี่ยยืงตรกิดจักนึงยกจีการือมุ้ยจักมีนบานกายังเคยสลับไปสับไงนึงมันนึกพี่จะด่าท่าตาคนแสนลอยสำนัวเนี่ยคลานังสัวเคยตื้อซอมแรงสีก็เหมือนน้อยก็เหมือนกาหายบัดซึ่งยืงเปรียบเทียบตื้อวิสมาอันนึงนิโยบายตุ่มเนืองมีอะไรกันนับเป็นเด็กหลุดทมเมื่อกี้จองเทือทมนับเป็นเด็กกี้บ้านอมนาชัยกี้เทือตามตุ่มเนื่องจัดกี้จองยังไปใจกันเต้มันนึกในมวยวิเคราะห์นี่บันติบันตุ่ยแต่ประเด็นนั้นบ้านในยี่อ้อยฉบับตื้อมีในท่าอ้อยแต่หลุดทมนับเป็นเด็กกี้กันกับหมกขนมประเทศหลุดเนี่ยนามุ้ยก็ปัจกาได้เอาไว้ตื้อแต่หางแต่ปัจกาปัจกาเมียนเลยนะเนเปได้เกี่ยจังอยู่บอลหมกเนเปได้เกี่ยจังฉบับหมกหนึ่งหายแก่หางแต่ฉบับกาเปรียบเทียบหนึ่งกีบสังกัดเยอะเลยหายไปสนิทยมยี่ดอเลยเนี่ยต้องออกนี่มันยุลที่คอมปรังยุลแล้วไงกรอยเนื้อเนี่ยต้องออกนี่กุ้งแต่ยุลเอาไว้เด็กยมจ้องแต่ยี่ยังนับเป็นยืงเคยหุ่นสายกันกับบ้านเจ๊แต่บรรทออกันกับเตี๋ยเตอร์หุ่นสายก็จะหายหุ่นสายก็ร่วมบ้านมาเพย์สามสิบชั่นนำเตี๋ยได้ให้แต่ไว้ยังเพย์เลยเตอร์แต่เมียนเนี่ยสนองดับไหนยนเลยเป็นนั่งให้เบอร์ซ้อมแรงซีวิ่งซ้อมแรงซีนั่งเทือนอยู่รอดมันไตรบ้านประมาณชั่นนำซ้อมแรงซีอายุเจียงเจ็ดสิบชั่นนำหาย
สมรังซีนั่งเมียนจุงงือลบลนลุยสมรังซีนั่งเมียนจุงงือตึกนมพายถ้าเหลือมาสินสมรังซีเธอหนียุรอดเหมือนไตรเธอบานใบไงข่อยแสบตะเปนั่งจุงงือตึกนมพายนั่งเ